అరే వచ్చేమా నరేష్ గారేనా? మనోడే కావచ్చు. బండి కూడా అన్న బండి ఎప్పుడు కొన్నావు? మొన్ననే తీసుకున్నా సెకండ్ హ్యాండ్ది. సెకండ్ హ్యాండా? ఎంత పెట్టినావు? సెకండ్ హ్యాండ్ బండికే 3 లక్షలు అంటే ఇజ్జత్ ఇస్తారు ఎట్లయినా. లక్ష అని చెప్తా. ₹1,00,000 అన్న. ₹1,00,000? ₹1,00,000 బండి అంటే బాగా తక్కువ వచ్చింది మామ, మస్తున్నాయి అన్న. నెట్ పేమెంట్ 1,10,000 ఇస్తా. బండి అమ్ముతావా? అమ్మనే 1,30,000 తీసుకోవాలన్నా. లాస్ట్ 1,50,000 అన్న. బండి ఇస్తావా? నువ్వు ఎంత ఇచ్చినా అమ్మనే. 1 hour later. నా ట్రాక్టర్ లెక్కనే ఉన్నది కదా. ట్రాక్టర్ మీదే. 2 లక్షలకు అమ్మిండు. 1,00,000 మన నీకే లాభం. 1,00,000కి బొక్క పెట్టిండ్రు మా అయ్య.